বারো আইয়া গেছি না। আপনারা যারা বাংলাদেশ থাকি আমরার নাটক দেখইন, আপনারার বাড়ির ধারে দি আমরা আই গেছি, ও বায়দি আপনারার বাড়ি আর ও সাইডে দিয়া, পশ্চিমে দিয়া। আর আমরা একদম বর্ডারো আছি বর্তমানে। এই নাটক একটা আমরা বানাইতে আইছি এক জাগাত, এখন পুরা বর্ডারর ধারো আরি। তো যদি পাসপোর্ট উসপোর্ট লাগতো না বা কুনু সিস্টেম থাকতো না ইলা, তে আমরা আপনাইন্তর লগে দেখা করি আইলাম বাংলাদেশ গিয়া। জনশূন্য এলাকা, মাঝে মাঝে এক দুইজন মানুষ মিলে না নি। আর যে জঙ্গলো বাঘ থাকইন যদি, তো আর শেষ। জীবন হলো সংগ্রাম। নতুন এক মেহমান ফিরোজ ভাই, খুব ভালো সিঙ্গার। অয়। আমরা শুনবা ভালো ভালো গান। ভালো ভালো গান গাইন। বরাকের বরাকের সুনামধন্য একজন গায়ক। আমরা দেখবো আজকে। ইয়া সংগ্রাম। গাং বেশ বড় নায়, কিন্তু ব্রিজটা বড় বড়। বুঝছো না নি? দেখলাম, ও এক লাইন। এ, কেন? ওয়াল্লা, আমি পড়মু নি? এরে, একলগে যাইও না, পড়বা, একলগে যাও, ভাঙ্গি যাইবো। মনে করো না নি? এগু তো আমার চাচার পাট। হ্যাঁ? ও সিনগু আমারে লড়া চাচার। ওই, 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 ওই। ওই, ওই। ধরছি, আমি ধরছি, চাচা ধরছি। ও, মোবাইল উড়ে দিবো, মোবাইল উড়ে দিবো। মোবাইল উড়ে দিবো, ধরছো না? ওই, ওই, ওই। ইয়ে, খাবে কি, খাবে কি? আমি খাবাইছি না তোমরা, আমরা খাবাই। ও, যদি মনে করো আমি চাচা হইতাম না তো। সে মনে হয় ডরাইলে মনে হয়। না, রিয়েলি আসার লগে আমার ডর করে। আচ্ছা। ফুল ভাঙ্গি পড়ে, লগালগ পাছো। আমি পরে যাইমু রে বা, তুমি যাও গিয়া। ঠিক হ্যায়। মাইরি। হায় রে ভারত সরকার, যেন নাই দরকার, অনো বানাইছো ফুল, তোমার কামো কত ভুল। হায় রে ভারত সরকার। আচ্ছা, আজকের নাটকটা করবার লাগি যত তো দূরই আইলাম। আমরা বাংলাদেশের বর্ডার, আজকে নাটকও বাংলাদেশ সম্পর্কে আলোচনা। বাংলাদেশ সম্পর্কে। করিমগঞ্জ যাইব, বাড়ি থেকে। এই যে আমরা আব্দুল মুক্তাদির চৌধুরী সাহেব, প্রাক্তন এমএলএ, মন্ত্রী আছলা যেন, বিধায়ক, এইটা তান দানকৃত স্কুল দেখরায়নি, তাইন দান করছইন। ওই দেখো, A M Chowdhury M school, হয়, আব্দুল মুক্তাদির চৌধুরী। আব্দুল মুক্তাদির চৌধুরী এম স্কুল। এটা কিন্তু আপনারা স্মরণ রাখবা, তাইন কয়েকবার গুর বিধায়ক এবং ইয়ে করছইন, মন্ত্রী হইছইন। আর লাস্ট যে সময় তাইন মানে ফল দিতে আর ওই সময় তানে কাটিল। পথ নাইনি, পথ নাইনি। ও, না, আগে দি সিয়া ফালাইল, হো, দেখরে নানি। হো, সিয়া ফালাইল, চলো। সিয়া ফালাইল তো হোজাই রোড যাইবা, যাইবা, যাইবা। কি সমস্যা ফালাইলে আইনি আইজ, হ্যাঁ? আজকে কিন্তু খুব কষ্ট, আল্লাহ জানে। ওই, ও, লক্ষ্মী, লক্ষ্মী, এটা। আমরা আইছি প্লেস, না? এ, সিয়ার দরকার নাই নি? তোমার যাও, কয়জন যাও, সিয়া ভাই দিয়া। দাদা যাও, আব্দুল্লাহ দাদা যাও। দাদা যাও, সিয়া ভাই। ও, অইলো গিয়া। সিয়া কই আর, এগুর নাম দন্যের ফুল না কিতা? চাচারে বলি যাও। এ, ভাঙ্গা, ভাঙ্গা। অ্যাক্সিডেন্ট হইবে। ওয়াল্লা, ওয়াল্লা। ওয়াল্লা। আরে, আলি সারা ঘুরিও না, কিন্তু আমরা লাই রাখিও। চলো, আর পরে শুটিং শুরু হোক, এরপরে কথা বলবো ইনশাআল্লাহ। এখন গিলুয়াটে আর জাবিরকে মানবো নি। হ্যাঁ? মানবো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তো মেইন মাত অইছে গিয়া, আমরা আজকে আইছি বাংলাদেশর ধারো শুটিংও, আর আমরার প্রায় 40%, 40-45% ভিউয়ার্স অইলে বাংলাদেশ থাকিয়া। তো আমরা কইলাম তান তানরে নিয়া কিছু নাটক একটা বানাই। তো ই নাটকও বাংলাদেশ নিয়া কিছু মাত কথা আছে, সিনও আছে। তো আপনারা ইনশাআল্লাহ নাটকটা দেখবা, দেখলে মজা পাইবা। আর লগে একটা আনকমন কাহানি আছে, আশা করা যায় ই কাহানির উপরে কুনু নাটক বনছে না। আর আমরার তো প্রায় নাটকও মানে অন্য কাহানির লগে মিল থাকে না, তো এগু একদম ইউনিক। সো আপনারা দেখলে বুঝ পাইবা। আর আজকের শুটিংও কিন্তু মেঘ দের বর্তমানে বারে, ওটার লাগি আমরা রুমও বই রইছি। মেঘ ঠেকাইলে বাকি করমু, কিছু তো করিলিছি অলরেডি, আরও দুই একদিন লাগতো পারে, ইনশাল্লাহ শেষ অইযিবো, আর শুক্রবারে পাইবা। নাটক ইটা একটু লম্বা আছে, সবর ডিমান্ড খালি লম্বা নাটক দেও, লম্বা নাটক দেও। কারণ সবর তো আশা মাঝে মধ্যে ফুরাইতে লাগে, তার কারণে আজকে একটু সময় লইয়া বার অইছলাম শুটিং, কিন্তু বৃষ্টিয়ে তো একটু বেড়াছেড়া করের। দেখি আল্লাহর হুকুম অইলে বৃষ্টি থামলে আমরা শুটিং কমপ্লিট দিলাইমু, মানে শুটিং তো করিয়ার বাক্কা আগে থাকি। আর কিতা কইতাম আপনাইনতরে, নাটক তো বউত মজার নাটক, বুঝছইন না নি? বউত ভালা লাগবো আপনাইনতর, মানে আশা করি আর ভালা লাগবো। আর আপনারা তো, আমরারও বরাক কণ্ঠরে যারার ভালা লাগিছে, আমরা তো সবতাউ তান তানর ভালা লাগে। আর বিশেষ করি নাটকটা আচানক আছে, কাহানিগুলা আচানক আছে। আর ইটা বাংলাদেশ থাকি একজন আইছইন ই নাটকও, বুঝছইন না নি? এনেও দেখবা আপনারা। ও নাটক কে আইছইন বাংলাদেশর বর্ডার পার অইয়া, তানরে আপনারা নাটকও দেখবা। এখন কইলিলে বাদে আপনাইনতর মজা উঠি যাইবো। কিতার? জি। ভালা লাগে। আর আমরারও যেন মাতিলে বাদ, না মাতিলে খুব ভালা ই গাঁওর সাদ। ও দেখতরা নি? বুঝছইন নি? আসসালামু আলাইকুম। আমরার আজকে সদস্য বাংলাদেশ থাকি আইছইন। খুব ভালা অভিনয় করছইন, দেখলে আপনাইনতে বুঝবা। বাদে বাংলাদেশ ছাড়া আপনে পথে-ঘাটে পাইতাও পারো। দেখবা ইনশাল্লাহ। আসসালামু আলাইকুম। আসসালামু আলাইকুম। তো আজকে মাত অইলো আমরা আইছি শুটিংও, সকাল থাকি শুটিং চলের, আর এখন হঠাৎ বৃষ্টি আই গেছে, তার লাগিয়া শুটিং বন্ধ, আমরা সবে রেস্ট করিয়ার। আর আজকে নাটক যে একটা শুটিংর, খুব সুন্দর নাটক অইবো, খুব ভালা নাটক। আর ই নাটকো একটা গান আছে, যে একটা গান আমরার লেখছইন, আমরার ডাইরেক্টর খায়রুল ভাইয়ে লেখছইন, তাইন সুরও দিছইন গানো, আর গাইছইন অইন্যজনে। তো বিশেষ করি অইলো আপনারা মানে গানটা শুনবা, শুনলে খুব ভালা লাগবো। আর গানো মানে একো একো ছন্দ আছে যেন মানে হার্ট টাচিং। তো আপনারা দেখবা, মিস করবা না। আর বিশেষ করি অইলো বাংলাদেশর যারা ভিউয়ার্স আছো, এরারে ধন্যবাদ জানাইয়ার, কারণ আপনারার সাহায্য সহযোগিতায় আইজ আমরা আগেদি যাইয়ার। আর ওলা বেশ বেশ করি দেখবা, আপনারা শেয়ার করবা, লাইক কমেন্ট করবা ইনশাআল্লাহ। আমরা আই গেছি আইজ বেশি দূরে, অফিস থাকি প্রায় 25 থাকি 30 কিলোমিটার ভিতরে অইবো না? আরো বেশি। পুরা একদম পাহাড়র চিপা, জাগা সুন্দর আছে। একবারে বাংলাদেশর দারুণ হয়। আবার জাগা বাম্পার আছে, কিন্তু হেরান অইছি পারা আইতে। শুটিং করিয়াও হেরান, আইতেও হেরান। আর হেরান অইয়া এখন শুটিং করিয়া এখন মেঘ আইছে, তো আমরা বইয়া কিছু শান্তি অইয়া, হ্যাঁ। এখন বাদ বাকি জাবির উদ্দিনে আর সলমান উদ্দিনে কিচ্ছু কউক। আর বাংলাদেশর অভিনেতা না নিতা বাম্পার অভিনয় করছে। হ্যাঁ। আসসালামু আলাইকুম। তো প্রিয় ভিউয়ার্স, আপনাইনতরে গত একটা কম্পিটিশনর ভিডিও রেজাল্ট দেওয়া অইছে। তো আপনারা কে ফার্স্ট অইছইন, কে সেকেন্ড অইছইন, তো সব দেখছইন তো। আর আপনারার পুরস্কার সময় মতো আপনারারে পৌঁছাইয়া দেওয়া অইবো। আর আগামী এইভাবে কম্পিটিশন অইবো, তবে সিস্টেম অন্য বাক্যের অইতে পারে। তো আগামী যে সময় কম্পিটিশন শুরু অইবো, তো আপনারারে আবার জানানি অইবো। আর আপনারা যারা ফার্স্ট সেকেন্ড অইছইন, তো তারা আপনারা ফার্স্ট সেকেন্ড অওয়ার আবার চেষ্টা করবা। আর যারা অইছইন না, এরা আপনারা মন ছুটা করবা না। আপনারা চেষ্টা করলে আপনারাও অইতা পারইন, কারণ হেনতাইন যখন অইতা পারছইন, আপনাইন তো পারবা। হেনতানর যেলা মানুষ, তাইন, আপনাইন ওলা মানুষ, হেনতানর আত পাও দুখান, আপনাইন তো ওলা সমান তো সব। তো চেষ্টা করলে সব কিছু অয়, তো আপনারাও চেষ্টা করবা। আর বরাক কণ্ঠর পক্ষ থাকি একটা পুরস্কার নিবা, আপনারা খুশি অইবা। তো আপনারা কম্পিটিশনো যোগদান করবা। আমার চপ্পল কে নিছো? খানি শেষ অইযিবো রে বা, আমি আর করে চপ্পল আনতাম কেমন হয়? না, ও সরি, আমার চপ্পল তো হোসাইট। ওই আও, আও, চলো, ক্যামেরা থাকুক জাগাত, বুঝিব। ও ক্যামেরা লাড়িও না, না, লিয়ে, লিয়ে, এটা ক্যামেরা লাড়িবা। খানি লাগাই দিছো নি? ইয়া আল্লাহ, মেঘ। চা দিয়া। আরে এই যে। আটা দিন, আটা মারো আর বিড়ি। ওবা দিয়া আর আগুন, ওবা আর আগুন। ওই ওবা দিয়া আগুন। ওই, ওই, ওই। সো, মেইন অইছে গিয়া আমরা গান আপনাইন্তরে মানে শুট দেখাইছি কিলা, কিন্তু গানর সাউন্ডটা হুনাইছি না। সাউন্ড হুনাইলে মজা উঠি যিবো। নাটকর লাস্টে আপনারা দেখবা ইনশাল্লাহ। আর নাটক তো শুক্রবারে ছাড়মু, আর নাটকটা 1 ঘন্টা ক্রস করতে পারে সম্ভবত, কারণ শুটিংয়ে বুঝা গেছে ওরকম। যদি ক্রস করে, তে তো কষ্ট করি দেখিলিবা, কারণ আপনারার বেশিরভাগ ডিমান্ড থাকে লম্বা নাটকর, সো এগু লম্বা দিছি, আপনারা দেখবা ইনশাল্লাহ। আর ও আমরার অইলা সিঙ্গার, গান তাইন গাইছইন, গানটা কেমন অইলো কইবা? গান মানে গানটা লেখছইন আমরার খায়রুল ভাইয়ে, তাইন সুরও দিছইন খায়রুল ভাইয়ে, আর গাইছইন তাইন। কণ্ঠ দিছইন তাইন, তান গলা খুব সুন্দর, তাইন খুব সুপরিচিত একজন শিল্পী, আর তাইন খুব মানে দেশাত্মবোধক গান বেশি গাইন। ঠিক আছে, ধন্যবাদ সবাইরে। তো আজকের লাগি অতটুকু থাকউক, আর দেখা অইবো নেক্সট ব্লগো।